गाइस फनी कमेंट। हम जिएंगे और मरेंगे है बदन तेरे, दिल दिया है जान देंगे है बदन तेरे लिए, दिल दिया है जान देंगे है बदन तेरे। চোখে জল চলে এলো। দাদা আমি আপনাকে ফলো করে দিয়েছি, আমার গাড়ি চালান করবে না প্লিজ। মরে যা শান্তির ছেলে, তুমি পুলিশ হবা। কুত্তা তাড়ানো ভলেন্টিয়ার। शर्म करो, भगवान से डरो भोसड़ी वालों। সিভি না পিসির অবৈধ ছেলে।